హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మహికా ట్రూత్స్. ప్రతి ఇల్లాలకు ఉపయోగపడే వంటింటి చిట్కాలు. కరివేపాకు ఎక్కువ రోజులు నిల్వ ఉండాలంటే కరివేపాకును కోసిన తర్వాత శుభ్రంగా కడిగి నీడలో ఆరబెట్టుకోవాలి. ఒక ప్లాస్టిక్ బాక్స్ తీసుకొని దానిలో పేపర్ టవల్ లేదా టిష్యూ పేపర్ వేసి ఆ తర్వాత కరివేపాకు వేసి నిల్వ చేసుకున్నట్లయితే సుమారు 60 రోజుల వరకు ఫ్రెష్గా ఉంటుంది. అన్నం వండేటప్పుడు తెల్లగా రావాలంటే ఉడుకుతున్న అన్నంలో ఒక చెక్క నిమ్మరసం వేయాలి. అప్పుడు మల్లెపువ్వులాగా అన్నం తెల్లగా వస్తుంది. మనం వంటగదిలో ఎక్కువగా చాకులు యూజ్ చేస్తూ ఉంటాం. వాడుతూ ఉండగా ఈ నైఫ్ అనేది నల్లగా మారిపోతుంది. దీన్ని శుభ్రం చేసుకోవాలంటే నిమ్మకాయ చెక్క తీసుకొని దానిపైన కొంచెం సాల్ట్ వేసి చాకు పైన రుద్దినట్లయితే తెల్లగా తలతలలాడుతుంది. పదును కూడా వస్తుంది. స్వీట్స్‌కు చీమలు పట్టకుండా ఉండాలంటే స్వీట్స్ అన్నీ కూడా ఒక స్టీల్ బాక్స్‌లో లేదా ప్లాస్టిక్ బాక్స్‌లో వేసుకొని చిన్న దూదను తీసుకొని 1 లేదా 2 చుక్కల వెనిగర్ దూది పైన వేసి బాక్స్ అంతా తుడిచినట్లయితే ఎన్నాళ్ళైనా స్వీట్స్‌కి చీమలు పట్టకుండా ఉంటాయి. పెరుగు పాడవకుండా ఉండాలంటే చిన్న కొబ్బరి ముక్కను పెరుగులో వేసినట్లయితే పెరుగు ఫ్రెష్‌గా ఉంటుంది. అంటే పుల్లపడదు. పచ్చిమిరపకాయలు త్వరగా పాడవకుండా ఉండాలంటే ముచ్చుకలు తీసి ఒక ప్లాస్టిక్ బాక్స్‌లో వేసి ఫ్రిడ్జ్‌లో స్టోర్ చేసుకుంటే చాలా రోజుల వరకు ఫ్రెష్‌గా ఉంటాయి. పొయ్యి మీద పాలు పెట్టేసి మనం ఏదో ఒక పని చేసుకుంటూ ఉంటాం. తీరా వచ్చి చూసేసరికి అవి పొంగిపోయి ఉంటాయి. ఇలా పాలు పొంగకుండా ఉండాలంటే పాలు పొయ్యి మీద పెట్టిన తర్వాత ఒక స్పూన్ గాని గరిటె గాని పాలలో, గిన్నెలో గాని వేసి మన పని మనం చేసుకోవచ్చు. పాలు పొంగకుండా ఉంటాయి. ఇక్కడ ముఖ్యమైన విషయం ఏంటంటే గరిటె శుభ్రంగా ఉండాలి. పాలు విరిగిపోయే అవకాశం ఉంటుంది కాబట్టి. వర్షాకాలం వచ్చిందంటే చాలు బొద్దింకలు, చీమలు మన ఇంట్లో హడావిడి చేస్తూ ఉంటాయి. వీటి నుంచి మనకు ఉపశమనం కలగాలంటే బిర్యానీ ఆకులు 4 లేదా 5 తీసుకొని నీటిలో మరగబెట్టి ఆ నీటిని వంటగదిలో స్ప్రే చేసినట్లయితే బొద్దింకలు ఆ దరిదాపులో కూడా రావు. ఇడ్లీలు మెత్తగా దూదిలాగా రావాలంటే ఇడ్లీ పిండి రుబ్బేటప్పుడు కూలింగ్ వాటర్ యాడ్ చేస్తే చాలా మెత్తగా వస్తాయి. ఫ్రెండ్స్, ఈ వీడియో గనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి మరిన్ని వీడియోస్ కోసం మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. థాంక్ యూ ఫర్ వాచింగ్.